క్రీస్తునందున ప్రియులకు ప్రేమతో వందనాలు తెలియజేస్తున్నాను. సెప్టెంబర్ నెల 4వ తేదీ 2022. ఈరోజు దేవుడు మనకు చేస్తున్న వాగ్దానం ఏమిటనగా కీర్తనల గ్రంథము 94వ కీర్తన 18వ చరణం. నా కాలు జారెనని నేను అనుకొనగా యెహోవా నీ కృప నన్ను బలపరుచుచున్నది. నా ప్రియమైన సహోదరి సహోదరులారా, దావీదు గారు తన జీవితంలో దేవుడు చేసిన అద్భుత కార్యములను గూర్చి జ్ఞాపకం చేసుకుంటూ దేవుణ్ణి స్తుతిస్తూ పాడుకున్న కీర్తన ఇది. దావీదు గారి జీవితం మనకు తెలియనిది కాదు. దావీదు గారు ఎదుర్కొన్న కష్టాలు, శ్రమలు మనకు బహుగా తెలియను. ఈ మాటలు వింటున్న ప్రియ సహోదరి సహోదరులారా, దేవుణ్ణి నమ్మి యథార్థంగా జీవిస్తున్న ప్రతి ఒక్కరూ కూడా ఈ లోకంలో శ్రమలను, నిందలు, అవమానాలు అనుభవించవలసిందే. శ్రమానుభవం లేకుండా కిరీటము ఎవరూ పొందుకోలేరు. కాబట్టి దేవుణ్ణి నమ్మిన తర్వాత జీవితం సుఖంగా ఉంటుంది. అప్పులు లేకుండా, రోగము లేకుండా ప్రశాంతంగా ఉంటుంది అనుకోవటం చాలా పొరపాటు. ఎందుకంటే ప్రభు అన్నాడు, లోకంలో మీకు శ్రమ తప్పక కలుగును అని. సద్భక్తితో బ్రతకనుద్దేశించు వారందరూ హింస పొందుదురు అని కూడా వ్రాయబడి ఉంది. అయితే ఆ హింసలలో, ఆ శ్రమలలో, ఆ నిందలలో మనకు ఊరట కలిగించి జయాన్ని అనుగ్రహించేది దేవుని యొక్క కృప. కాబట్టి దేవుని నమ్మైన మార్గంలో నడుస్తున్న మనమందరం కూడా దేవుని యొద్ద స్వస్థత దొరుకుతుందా, అప్పులకు విడుదల దొరుకుతుందా, బాధలకు నివృత్తి దొరుకుతుందా అని ఆలోచించటం, వెతకటం మానేసి దేవుని యొద్ద అన్నిటికంటే మించిన శాశ్వత కృప దొరుకుతుందని ఆయన మీద ఆశ పెట్టుకుని జీవించాలి. దేవుని యొక్క కృప మనకు తోడుగా ఉంటే ఇక ఈ లోకంలో మనకు ఎదురే ఉండదు. తీర్మానం చేసుకుని ప్రార్థన చేసుకుందాం. జీవము కలిగిన యేసుక్రీస్తు ప్రభువా, పరిశుద్ధమైన మీ నామమునకు స్తోత్రాలు చెల్లిస్తున్నాం. నా కాలు జారెనని నేను అనుకొనగా యెహోవా నీ కృప నన్ను బలపరుచుచున్నదని దావీదు గారు పాడుకున్న కీర్తన ద్వారా మాతో మాట్లాడినందుకు స్తోత్రాలు. అవును ప్రభువా, ఈ లోకంలో ఎన్నోసార్లు ఇక జీవితం ముగిసిపోయింది, ఇక నేను ఓడిపోయాను, ఇక నా వల్ల కాదు, ఇక నేను పడిపోయానని నిరుత్సాహ స్థితిలోనికి మేము ఎన్నోసార్లు వెళుతున్నాం. సాతానుడు బలహీనపరచడానికి అలాంటి పరిస్థితులు మాకు కల్పిస్తున్నాడు. అయితే నీ కృప తోడుగా ఉంటే అపజయము మా దరి చేరదని మాతో సూటిగా మాట్లాడినందుకు స్తోత్రాలు. కాబట్టి ఈ మాటలు వింటున్న మేమందరము కూడా నీ యొద్ద లోక సంబంధమైన వాటి కొరకు కాకుండా శాశ్వతమైన కృప కొరకు ఎదురు చూస్తూ ప్రార్థిస్తూ దావీదు వలె మేము కూడా కీర్తనలు పాడుతూ అనేకుల ఎదుట సాక్షులుగా ఉండునట్లు సహాయము చేయమని యేసు నామములో ప్రార్థించి వేడుకుంటున్నాము తండ్రి. ఆమెన్. ప్రైజ్ ది లార్డ్. గాడ్ బ్లెస్.